무쇠 냄비인데 어라? 생각보다 가볍네. 엄마도 반한 무쇠 냄비 햄튼. 엠보형 바닥에 논스틱 코팅으로 놀아붙은 걱정 끝. 생선도 고기도 무쇠에 구워야 제맛. 뚜껑 내부 돌기가 수분을 촉촉하게 유지해 무수분 저수분 국물 요리 전골 요리. 솥밥 하나도 찰지고 맛있게. 밥 지으면 누룽지는 덤이에요. 돌솥 비빔밥은 무조건 베이비웍 추천. 열 전도율과 보존율이 높아서 영양은 그대로 맛은 최고. 햄튼으로 요리하면 확실히 달라요. 디자인도 너무나 예뻐. 식탁에 그대로 플레이팅까지. 어떤 요리도 맛있어지는 무쇠 냄비보다 가벼운 햄튼. 최저가로 곧 찾아뵐게요.